లేడీస్ కార్నర్ దర్శి. మా వద్ద అన్ని రకాల 1 గ్రామ్ జ్యువెలరీ మరియు సరికొత్త డిజైన్ కలిగిన గాజులు, గిఫ్ట్స్, ఆర్టికల్స్ అతి తక్కువ ధరలకి లభించును. మీ శుభ కార్యక్రమాలకు 1 గ్రామ్ గోల్డ్ ఆభరణాలు అద్దెకు ఇవ్వబడును. ప్రారంభోత్సవ ఆఫర్ 1000 రూపాయల కొనుగోలుపై 500 రూపాయల విలువైన వస్తువులు ఫ్రీగా పొందండి. ఇంకెందుకు ఆలస్యం, విచ్చేయండి. రాజేశ్వరి లేడీస్ కార్నర్, శ్రీరామ కాంప్లెక్స్, రామాలయం ప్రక్కన, అద్దంకి రోడ్డు, దర్శి. సెల్ 7287969541. గాంధీ జయంతి, దసరా పండుగ రెండు ఒకే రోజు అక్టోబర్ 2వ తేదీన ఈ రోజు రావడంతో ప్రజలు సందిగ్ధంలో పడిపోయారు. గాంధీ జయంతి సందర్భంగా మాంసం, మద్యం విక్రయాలు నిషేధం కాగా దసరాకు ఎక్కువ మంది మాంసం తినటం, మద్యం సేవించటం జరుగుతుండేది. కానీ ఈ రోజు చట్టమే పనిచేయటం వలన మాంసం, మద్యం షాపులు అధికారుల ఆదేశాల మేరకు మూసివేయటం జరిగింది. కానీ పట్టణంలోనూ పరిసర గ్రామాల్లోనూ మాంసం, మద్యం విక్రయాలు కొన్ని చోట్ల అనధికారికంగా రహస్యంగానే జరుగుతున్నట్లుగా సమాచారం వినిపిస్తుంది.